안녕하세요, 지원남자입니다. 자, 예전에 올렸던 마인크래프트 2일차입니다. 예, 이메 세이브 켜져 있을 거예요. 제가 오늘 영상을 많이 올렸죠. 예, 쭌이라는 악플러 때문에 그런데 예, 2일차 가봅시다. 렛츠고. 참고로 제 목소리가 들리게 하려고 해가지고 잡소리가 많이 포함됩니다. 주의하세요. 무편집입니다. 마인크래프트는 무편집으로 계속 올릴 거예요. 참고로 제가 게임할 수 있는 핸드폰이 2개라 가지고 마크가 엄마 폰 포함해서 3개 깔려 있어가지고 하는데 녹화는 이걸로 해야 돼가지고 여기서 합니다. 아, 맞다. 이렇게 일단 이제 인벤 세이브 켜놨겠죠, 저? 잠시만요. 그러네. 소식 뮤직. 아무도 없지. 철을 모아야겠네요. 오늘은 이제 여기 이거 쓰자. 예, 자, 일단 집을 좀 늘려야 돼요. 예, 집이 이렇게 조그마하면 어떻게 살 건데? 뭐 땅굴에서 살 거요? 돈 많이 모읍시다. 잠깐만요. 아, 예. 집을 좀 늘립시다. 너무 좁다. 벌써 여긴 제작대를 해줄게요. 문을 하나 만들고 여기 하고 바로 이곳에 나무를 캐줘요. 자, 잡소리가 많이 포함되는 건 죄송합니다. 제가 아직 초등학생이고 아직 용돈을 아직 안 받고 용돈은 안 받아가지고 살 돈이 없어가지고 지금 예 사냥도 좀 해야 되겠다. 송이야, 네 이런데요. 왜? 소당 어딨지? 딱고기다. 이 법정 한 번 고생 재미없어. 다음엔 상자를 만들어야겠다 이거. 상자도 하나 만듭시다. 아이템 좀 넣어놓고.
뭐 이상 잡다한 게 많이 있노. 이건 써야 되니까. 이것도. 예, 갑시다. 양이다. 멈춰! 에이, 제이, 공격. 죽어 이 자식아. 양이다. 내 식량이 되어라 양아. 제이, 죽어라. 아, 밖에 엄마가 있어가지고 좀 이상한 소리가 많이 들리는데 어쩔 수 없어. 소리 좀 더 키울게요. 멈춰! 움직이지 말랬지? 이 자식아, 죽어. 움직이지 마. 움직이지 말랬잖아. 이 자식아. 애교 부리는 거 아니에요? 목소리 왜 이래? 마크를 7살 때부터 했는 고였는데 난 벌이 왜 제일 싫더라. 벌이 싫어. 난 벌이 싫어. 무서워. 새끼벌은 귀엽다 근데. 최대한 몬스터 안 나올게. 차를 어디서 구하지? 아, 돼지. 돼지, 공격. 일단 집 근처에서 하는 게 좋아. 이거 뭐. 잠깐만요, 들어가기 전에. 잠깐만, 멈춰놓고. 아, 보통 이거. 겨울은 이거 생각. 에이, 아무것도 없잖아. 게임 없어. 빨리 집에 가야겠다. 밤이 되고 있어. 광질은 내일 해야겠다. 철 언제 구하냐? 찌찌. 밤은 났는데. 내 집, 내 멋있는 집, 내 집. 저기다 내 집. 꺼져. 불 하나 더 사줘요. 꼭 샀네. 잡시다. 밤새 잠자 했다. 이 아침. 왜 저 새끼들 왜 여기 있어? 얕으니까 여기만 해서 갑시다. 이제 광질을 해야 되는데 어디서 하냐? 양 너무 귀여워, 새끼 양. 귀여워. 여기 돌이 왜 있지? 횃불을 다 썼네, 있어. 벌써 영상이 끝나가고 있어. 빨리 철을 모아야 돼. 아이, 때릴 수가 없잖아. 여긴 철이 있을 것 같기도 한데. 이런. 쏙 탄다.
길게 걸고 게 좀비가 나올 수도 있으니 빨리 도망치도록 하겠습니다. 벌써 영상이 10분이나 됐네. 아, 철을 구해야 되는데. 아, 저기로 가볼까? 양아, 안녕. 네. 네. 매. 달광의 길. 달광이 이런. 자식아. 저기도 뭐가 있나봐요. 아, 뚫을 힘도 없어. 굴이잖아, 얘. 이런? 철인 줄 알았는데 굴이었잖아. 철 없나? 야, 이런 크리퍼잖아. 으악. 오, 철이다. 철이요. 근데 어떻게 나가지? 근데 이제 생각해 어떻게 나가지? 뭐야, 마녀. 비켜, 이 새끼야. 아야, 씨. 안 돼, 안 돼, 안 돼. 어이. 저기가. 아. 엄마, 알았어. 아, 죄송해요. 일단 오늘은 여기. 아, 엄마 기다려봐. 예, 오늘은 여기까지 할게요. 엄마 떠가지고 더 이상 안 될 것 같네. 예. 여러분들, 안녕히 계세요.